హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు చిన్ని తల్లి ఛానల్. ఈరోజు మనం 3 రకాల ఇమ్యూనిటీ బూస్టర్ డ్రింక్స్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా జింజర్ టీ. దానికోసం కొంచెం అల్లం, 2 దాల్చిన చెక్క ముక్కలు, 4 యాలుక్కాయలు, 1/2 టేబుల్ స్పూన్ మిరియాల పౌడర్, ఇవన్నీ రోట్లో వేసుకొని మెత్తగా పేస్ట్ లాగా చేసుకుందాం. వీటిని మనం గ్రైండ్ కూడా చేసుకోవచ్చు. ఇప్పుడు మనం ఏదైతే పేస్ట్ని తయారు చేసుకున్నామో దాన్ని ఒక కడాయి తీసుకొని కడాయిలో 2 గ్లాసుల వాటర్ని పోసుకున్నాం. నేను ఇద్దరి కోసం చేస్తున్నాను కాబట్టి నేను 2 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకున్నానండి. ఇప్పుడు మనం ఏదైతే పేస్ట్ తీసుకున్నామో ఆ పేస్ట్ని వాటర్లో వేసేసుకుందాం. ఇంకా 1/2 టేబుల్ స్పూన్ పసుపు మరియు 1 టేబుల్ స్పూన్ బెల్లం కూడా వేసుకోవాలి. ఇప్పుడు ఇదంతా బాగా మరిగేలాగా ఒక 10 నిమిషాలు మీడియం ఫ్లేమ్లో బాయిల్ చేయాలి. ఇప్పుడు ఏదైతే మరిగిన మొత్తాన్ని ఇప్పుడు ఈ వాటర్ని మనం వడకట్టుకోవాలి. అంతే, జింజర్ టీ అనేది రెడీ. ఈజీగా ప్రిపేర్ చేసుకున్నాం. ఇప్పుడు ఫస్ట్ డ్రింక్ అనేది జింజర్ టీ అయిపోయింది. ఇప్పుడు సెకండ్ డ్రింక్ తులసి టీ. దానికోసం ముందుగా ఒక కడాయి తీసుకొని దాంట్లో బిర్యానీ ఆకు 2 తీసుకున్నాము. మంచివి అప్పుడే కోసినవి 2 కొన్ని తులసి ఆకులు, 1 అల్లం పీసు, 1 దాల్చిన చెక్క ముక్క, కొంచెం మిరియాల పౌడర్ని అంటే 1/2 టేబుల్ స్పూన్ మిరియాల పౌడర్, 2 యాలుక్కాయలు వేసుకొని బాగా మరిగించుకోవాలి. ఇది ఒక 10 నిమిషాల పాటు బాగా మరిగేదాకా మీడియం ఫ్లేమ్లో మరిగించాలి. ఇప్పుడు దీన్ని మొత్తాన్ని మనం వడకట్టుకున్న తర్వాత ఒక 5 నిమిషాలు 10 నిమిషాల దాకా దీన్ని చల్లారనివ్వాలి. ఒక 10 నిమిషాలు చల్లారనిచ్చిన తర్వాత 1 టేబుల్ స్పూన్ దీంట్లో తేనె వేసుకోవాలి. అంతే, తులసి హనీ టీ అనేది రెడీ. ఇప్పుడు మూడవ డ్రింక్ మింట్ టీ. దానికోసం కొంచెం పుదీనా ఆకులు, 4 లవంగాలు, కొంచెం దాల్చిన చెక్క, 1 టేబుల్ స్పూన్ మిరియాల పౌడరు, 2 యాలుక్కాయలు, ఇవన్నీ వేసుకొని బాగా దంచుకుందాం. ఇప్పుడు బాగా పేస్ట్ చేసుకున్న ఈ పౌడర్ని మనం ఒక కడాయి తీసుకొని ఆ కడాయిలో 2 గ్లాసుల వాటర్ పోసుకోవాలి. తర్వాత ఏదైతే పేస్ట్ చేసుకున్నామో ఆ పేస్ట్ను కూడా కలుపుకొని బాగా 10 నిమిషాలు బాయిల్ చేయాలి. మీడియం ఫ్లేమ్లోనే బాయిల్ చేయాలి, హై ఫ్లేమ్ పెట్టకండి. ఇప్పుడు బాగా మరిగించిన ఈ వాటర్ని మనం వడకట్టుకొని ఒక 5-10 నిమిషాలు దీన్ని చల్లారనిచ్చిన తర్వాత 1 టేబుల్ స్పూన్ లెమన్ జ్యూస్ అనేది యాడ్ చేద్దాం. అంతే, మింట్ టీ రెడీ. చూశారు కదా ఇమ్యూనిటీ బూస్టర్ డ్రింక్స్ని ఎలా తయారు చేసుకున్నామో. మీరు కూడా ట్రై చేసి ఇమ్యూనిటీ పెంచుకోండి.